รุณสวัสดิ์ยามเช้า สวัสดีสบายดีเบิดสุผู้สุคนเด้อจ้า เอฟซีอยู่ฝั่งไทยและก็ฝั่งลาวแล้วก็ต่างประเทศนำเด้อจ้า วันนี้วันดีค่ะ วันนี้วันเสาร์ค่ะ วันนัดหมายแล้วจ้า วันนี้เขาจะมาจับหมูแล้วจ้า ทุกคน ค่ะ ตื่นมาลากคอกค่ะทุกคน อาหารกะเบิด เตือนเตือน ทำไมนอนอุ้ยลุยอีลีอยู่ มันบอกว่าไม่ได้จะเกลือเด้อตอนเช้า เพิ่นว่าย่านหมูช็อกจ้า บ่ได้เกลือดอกมื้อเช้าค่ะ มันกินเบิดแต่เมื่อคืนแล้วก็แล้วค่ะ ล้างถังแล้ว โอ้ย มาลุ้นนำกันพี่น้องจ้า เจ๊สีจะได้ไปเหลือเท่าไหร่ ได้เท่าไหร่ จะขาดทุนเท่าไหร่ เนี่ยก็ต้องสู้ต่อไปค่ะ ถึงจะขาดทุนหรือว่ายังไงก็ลองอีกสักครั้งค่ะ เพราะว่าช่วงนี้มันถืกช่วงหมูบ่เป็นราคาแหละ ต้องทำใจค่ะ บ่ได้ขาดทุนแต่เฮา คิดซะว่า ไผที่ลงหมูช่วงนี้ ขายหมูช่วงนี้ก็ขาดทุนกันเบิดทุกคน อยู่ที่ว่าใครจะขาดหน่อยขาดหลายนะคะ เพิ่นนัดว่า 6 โมงเช้า แล้วก็เผื่อไว้ว่า 7 โมงหาเผื่อฮอด เพิ่นว่า แต่ว่าให้เตรียมลูกเตรียมหลานไว้จับเนื้อหมูนำเด้อว่าซั่น บ่มีอัน คนงานเพิ่นคาเกี่ยวข้าว โอ้ยเนาะ สิได้มาจับหมูนำอีก แต่อึแต่แอะพี่น้อง แต่ว่าก็อันนั้นเพื่อนๆ เลยละ เมื่อคืนนี่ซุมเบาเอื้อเบาน้ำ อาร์ตี้ตุ้ยๆ มาสิมานะคะ ซุมแซวกันอยู่นี่ล่ะค่ะ มื้อนี้ฉลองขายหมู ได้บ่ได้ก็ฉลอง ฮ่า วันนี้อากาศก็แจ่มใสดีเด้อพี่น้องเอ้ย วันนี้ตื่นขึ้นมาตาเว็นก็เริ่มโพลเพลเลย แต่ว่างัวนี่ยังบ่ทันเอาออกคอก ให้มันกล้ามน้ำหมอกก่อนพี่น้องเอ้ย เอาออกแต่เช้าหลายก็บ่อยากกิน ลุก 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 นี่แหละ สอง สาม นี่ พอได้ดึงกันจิบ่ สองตัว สิได้ตัวละ 100 นี่ประมาณหกตัวบ่ ฮอดอยู่บ่ ย่านบ่อยากฮอดอยู่บ่ ฮอดอยู่บ่ พี่น้องเอ้ย คันได้ตัวละ 100 หกตัว พวกนั้นก็ 80 สองตัวนี่ได้บ่ 80 โล เพราะว่านางน้อย นางตัวแม่พร้อมนะ ตัวผู้นี่ ตัวมันใหญ่นี่ ตัวเถิกนี่มันสิได้น้ำหนักแน่อยู่ จั่งใด๋ก็รอลุ้นค่ะ เพื่อนๆ ก็ยังบ่ทันได้มาดอก ตอนนี้ก็ 6 โมงกว่าๆ 6 โมงครึ่งแล้วพี่น้องเอ้ย เพิ่นว่า 7 โมง บ่กาย 7 โมง เดี๋ยว ยังไม่ให้กินค่ะ ตอนนี้ไฟก็ยังบ่ปิดอยู่ คานเขาเนี่ย คาแต่จับหมู ลืมฮอดงัวแล้วพี่น้องเอ้ย เพิ่นยังคันเอาออกให้แล้วบ่ ไปเบิ่งงัวซะก่อนจ้ะ อ้าย แปลนแล้วค่ะ แต่ยังบ่ทันได้มาล้างคอกพี่น้องเอ้ย นั่นแหละ จั่งแลงๆ จั่งสิมาล้าง โอ้ย พวกนี้ก็คือมาเปื้อนแท้อันนี้นะ ฮะ กวาดไปเลยเทื่อนึง ล้างไปเลย เปื้อนแท้เด้ลูก หมูก็ขายเรียบร้อยแล้วพี่น้อง เรียบร้อยแล้วจ้า ที่แรกนั้น คิดย่านบ่ได้ทุนคืนพี่น้องเอ้ย แต่ก็ยังดีอยู่ เหลือกำไรกำไรนิดหน่อย ช่วงหมูบ่เป็นราคาก็ยังเหลือกำไรอยู่ ก็ถือว่าโอเคอยู่เนาะ พอมีกำลังใจเด้อ คาดว่าเลี้ยงแล้วบ่ได้กำไร หมูก็คือจั่งว่าลุบ หมูก็ลุบ ไผก็ลุบหั้นนะ นี่ก็เหลือกำไรกำไรเล็กน้อยก็เอา ดีใจได้พี่น้องเอ้ย ก้าวแรก ก้าวแรกก็ได้เล็กน้อยกะ ยังเพราะว่าบ่ได้เสียเปล่าเนาะ เพราะว่าหัวอาหารกะ เพราะว่าเฮาซื้อหมูกะแพง ซื้อหมูน้อยนะ ราคาหมูน้อยผัดแพง แต่พอราคาหมูใหญ่ผัดถูกบาดนี่ ลงทุนเป็นเงินบาทหมดนะคะ ลงทุนเป็นเงินบาท แต่พอขายได้เป็นเงินกีบพี่น้องเอ้ย บัดนี้ เวลาเฮาไปแลก เฮาก็เสี่ยงหลุบอีก เพราะว่าหยัง เวลาเฮาไปแลก มันผัด สมมุติเขาไล่มาให้ 660,000 กีบจั่งซี้นะ ต่อ 1,000 บาท บัดนี้เฮา คันสมมุติเฮาสิไปแลกเป็นเงินบาท มันก็สิ 670,000 ประมาณนั้น หลุบไปเยอะอยู่นะคะ นี่ มันจะคันเอาออกนะ เฮ้ย จั่งใดก็ถือว่าเนาะ พี่น้องเอ้ย สู้ต่อไปค่ะ ถ้าสิไปอันจอกหมูที่ไปเบิ่งไว้มื้อนั้นแหละพี่น้อง จอกหมูที่ไปเบิ่งไว้ในบ้านนาวานำตุ้ยๆ นั่นล่ะ มาลงแหละ แต่ว่าสิหาเบิ่งหลายหม่องอยู่ หาเบิ่งหลายหม่องอยู่จ้า แต่ว่าคอกหมู หมูอันบ้านห้วยปัง หมูบ่าวมิงหั่นนะพี่น้อง เพิ่นก็ เพิ่นอันนั้นหมูขายเด้ ลูกหมูขาย อันนี้หาข้าวหาน้ำไปสู่ทีมงานกินจ้ะ เฮาก็อันนั้นพักผ่อน หมู่เพิ่นมา หมู่เพื่อนมาอันนั้นยกหมูซอย เพราะว่าคนมาซื้อหมูน่ะกับลูกน้องบ่มี ลูกน้องคาเกี่ยวข้าว เขาว่า เลยได้มายกซอยค่ะ ใครแต่ว่าหมูมันบ่หลาย ก้าวแรกก้าวแหกหมานจ้าพี่น้อง สิได้กะขอบุญขอบคุณเมื่อสุขุสุคน ขอบคุณกำลังใจเนาะ ทั้ง FC ขอบคุณทุกๆ กำลังใจ ทุกๆ คอมเมนต์เด้อค่ะ ก็ถือว่าเนาะ เอา เฮากะเฮียนฮู้ไปนำประสบการณ์เนาะ คนมือใหม่คือว่าแหละ เฮาก็เริ่มเลี้ยง ประสบการณ์ มีเกิด มีเป็นนั่นเป็นนี่ คือหมู่ว่านะ คันมึงเลี้ยงไปหลายแฮง มึงก็สิพ้อหลายว่ามันเป็นนั่นเป็นนี่ โน่นนี่นั่น ก็เสี่ยงหมดคือว่านั่นแหละเนาะ เฮ็ดหยังก็ได้ แต่ก็สู้ๆ สู้ๆ สู้ต่อไป หวังอันรวยทางลัด นำหวยนำเบอร์มันก็บ่ถูกเนาะพี่น้องเอ้ย ต้องได้ลงเหื่อลงแฮงลงทุนจั่งซี้แหละ หากวันนี้หัวลมออกจังเลยค่ะ ลมวอยๆ ลมวอยๆ พัดม้อยวีวี พญาคันเราไปเกี่ยวเอาข้าวน้องสาวที่มันเหลืออยู่หั่น ปูสาดถ่าแล้วค่ะ บางแน่นี่นะ ไก่เข้ามากินมายองมายำนี่ แต่ก็ล่มทุกปีดอกในนี่นะ แต่ละปีนะก็บ่ได้ได้ ของมันล่มนะจะเสียดายเลย ที่จริงนะก็ตัดง่าม่วงออกเลยได้ คันว่าลำมันอ่อน คันว่านั่นนะก็หักจังหรอก คือว่าแหละ น้ำฝนไหลลงหม่องนี่นะพี่น้องเอ้ย มันก็งามเป็นพิเศษแน่ แล้วก็สิเอามาลงอีกจักคอกละ สิเอาลงไปเฮ็ดเป็นสองชุดอีกคือเก่าเลยพี่น้องเอ้ย เอาซ้ำคอกละ 10 ปลายนี่แหละ คันปลายก็ปลายน้อยๆ แต่ว่าหมูน่ะมันมี 10 โต 11 โต สีๆ อันนี้มาลงนะ แต่ว่าคันหมูงามนะ คอกใหญ่เขาคือในบ้านนี่พัด แต่ว่าเท่านี้สิหาซื้อหมูที่มันถูกลงแน่พี่น้องเอ้ย ช่วงนี้หมูน้อยกับคันทางบ้านตุ้ยๆ น่ะ โตละประมาณ 1,800 แต่แถวบ้านเนี่ยยังโตละ 2,000 อยู่ ขนาดถูกได้เนี่ย ถูกลงนะ ผู้สิได้กำไรก็คือหมูที่เขาเลี้ยงหมูเจ้าของ ลูกหมูเจ้าของนั่นนี่นะ กี้ก็ว่าสิเอาแม่พันธุ์ไว้ พัด โอ้ย ตัวเองกะยังบ่ทันอันน่ะ เขาบอกว่าเลี้ยงแม่พันธุ์ พัดยันมันยากโน่นนี่นั่น หลายอันหลายแนวพี่น้องเอ้ย เลี้ยงหมูขุนนี่ไปซะก่อนจ้ะ บ่ได้เฝ้าได้หยังมัน เทอาหารให้มัน มื้อนี้ก็มีคนตายอยู่ในพี่น้องในบ้านนี่นะ จะให้พ่อใหญ่คันไป เฮาก็ซุ่มแซวกันอยู่ในงานนี่แหละจ้า มื้ออื่นกะอาจจะขึ้นไปรับเจนี่อยู่ เจนี่มาแต่สวรรค์ โทรถามเราก่อนว่าเราลงมาฮอดไสเลย ขึ้นไปนอนอยู่สวรรค์ ไปตรวจสุขภาพเพิ่นเลย ไปรับลูกสาวเพิ่นมาต่อบาตร นี่ก็ลูกสาวว่าให้ขึ้นไป ต่างพาแม่ไปหาเล่น หาเที่ยว หาย่างแถวแคมป์คลอง แต่เล่นสวรรค์ เพิ่นว่า ให้แม่เพิ่นไปเปิดหูเปิดตานะคะ กินข้าวอิ่มแล้วบ่จ้า อิ่มแล้วบ่ค่ะ จักอิ่มบ่อิ่ม แนวกินกะ อิ่ม ลาบซี้นงัวเฒ่า ยกมือตะอือตะแอะ แม่ยายตุ้ยบาดเจ็บบ่จักกับการหมูแหบบ่ มันแม่น มันได้คือ มันเจ็บซื่อๆ มันบ่ได้สั่นดอก นี่จักเวลาแดงอันนี้คือมันเป็นห้องน้องเจ็บ สันเข้าไปแล้ว สัญญาณเวลาสิไล่มันเข้านะ มันสั่นน่ะบ่ เออ มันฮ้อง มันฟัดคืนน่ะ มันบ่อยากเข้าเด้ บักโตง่ายผัดง่าย บัดโตอัน โตว่าสิง่ายผัดยาก ใส่เห็ดกระบูนมันจะเต้นโลด จวดจวดเลย มันยังยาก สุดท้ายแล้วเพิ่นอันย่านแฮงเนาะ โอ้ย ทำอิดเพิ่นสิเข้าก่อนหมู่ นางน้อยๆ นางจิวิวนั่น คือมันจะเจ็บขาแน่ ตัวผู้มันย่าน ตัวนำลังมันบ่อยากไป มันเมื่อย อันแม่นคืออยู่บุญนะ ดันขึ้นฮอดรถได้ตายคนโลก เออ เดี๋ยวโทรถามยายนี่ นี่แล้วมาฮอดไซส์แล้วนี่ เราลงมาแล้ว สิได้ขึ้นไปลาดนางอยู่ปากซอย จิ้ม โอ้ย อุกอ่าง เอาเว้ย พี่น้องประชาสัมพันธ์ด้วย ผลิตติ่งยักษ์ แล้วไปรถยัง ใส่เจ๊ตุ๋ยได้ ฮะ จ้ะ ไปนำรถเขาไอ้โน่นในบ้านนี่ตอนไปนะ เอาลาดลูกเพิ่นก็มามือเดียวเด้ มาต่อบัส มาต่อบัสแล้วกันเพิ่นก็ รถมันใช้ทางนะเด้อ รถสายทาง เพิ่นสิลงมาปากซอง ให้ลงมาปากซอง รถใช้ทางหนองบัวเขาบ่ฮอดบ่ หนองบัวมันค่ำพุ้น 4 โมงพุ้น 4 โมง 5 โมง 4 โมง 5 โมง วันนี้ก็เพื่อนๆ มาช่วยยกหมูนะคะ แล้วก็จะซุ่มแซวกันอยู่นี้แหละพี่น้องจ๋า มื้อนี้เบาเอื้อเพิ่นสิเฮ็ดหยังโชว์ฝีมือ เพิ่นสิยำ เอื้อคนละยำจ้า เจอกับลีโอคนละตำ คนละตำ เบาเอื้อคนละยำ เอื้อคนละยำ ที่ต้องขายอันก๋วยจั๊บเด้อ มันค่อยเมื่อค่อยจะสิบ่ได้ อาจคนละจับ เออ ไปส่งที่บ้านข่อยเขา คนละจับนี่จับข้าวปุ้น แต่ว่าคันงานข่อยเองนั้น คันสิไปเดี๋ยวนี้เขาบ่ได้ออกมาอยู่ปากทางโทรเลย แล้วมาอยู่บ้าน กินแหน่กล้วยใหญ่นี่เฮ้ย เออ แล้วมาคู่มือ กินแหน่มะกล้วยง้าวนี่ แล้วถ้ามีคนนะเขาเอาเมื่อเดี๋ยวนี้ นางทำอะไร โอ้ ล้างบักน้อย ล้าง เป็นอะไรบักน้อย ขายหมูล็อตแรก รวยบ่ ฮะ ความรู้สึกเป็นอะไร ตะกี้ว่ากินย่านบ่ได้กำไรกำไรเลยกะ โอ้ย พี่น้อง ตื่นมาแต่เช้าๆ เป็นไงพอ เอาอิหยังปิวไปละ ธรรมดา ผ้าน่ะยายตูนปิวไปแล้ว ข้อยน่ะตื่นเต้นอยู่เด้ ตื่นเต้นหยัง ตื่นเต้นย่านแบบมันหลุบ สิตื่นเต้นอีก แก้วเพียได้นั่นน่ะล่าง ก็ถือว่าโอเคอยู่เนาะพี่น้องเอ้ย มันยังเหลือกำดีกำไรกะ ซ้ำนี่ก็สิตื่นเต้น คนที่เขาได้เป็น ห้วย สำหรับเฮานี่เนาะ สำหรับ ขายเครื่องหนึ่งเป็นเท่าใด ก้าวแรก เอา อันนั้นน่ะก็ยังว่าหมูมันเป็นราคา 80 90 ล้านก็ยัง อันนั้นหมู เพิ่นว่าซ้ำนี่ก็สิตื่นเต้น หมูเขาเป็นราคา ตื่นเต้นหยังค่ะ ข้อยได้กำไรนี่แหล้ว เออ 7,000 บ่ฮอดหมื่นซ้ำ เอ้า บ่ฮอดหมื่นกันเนาะ หมูขาย ไผถามไผกะลุบ ไผกะลุบ เพราะว่า อ้าว แสดงว่าเฮาได้กำไรผู้เดียวติเนาะ ก็มันได้ก็ดี ก้าวแรก โย เฮ้ย ใครกว่าบ่ได้ บ่มีกำลังใจแต่ว่า ใครกว่านางแก๊กขี้ดัง เดือนหน่อยก็ได้ 6-7 พัน กันระยะ 3-4 เดือนก็พอได้ตื่มกันเนาะพี่น้องเอ้ย ทางนั้นทางนี้ ฮอดยามมันเป็นราคามันหักสิได้ เอาล็อตนี้ อีกชุดสองนี่สิบ่ได้ สิบ่ขึ้นนะบ่ราคาหมู งามเลยเราอะ งาม เราว่าบ่ มันบ่มีน้ำมัน เอา น่ะ เราว่าคือสิได้กำไรดีอยู่ เราว่าปล่อยขึ้นน้อย แล้วข้อยจังว่าอยากเลี้ยงใส่อันนี้มา ใส่โกคิงนี่มันก็โอเคอยู่ได๋ หวังว่าขายขึ้นขึ้นไปน่าสิได้ว่าสัก 53 54 เนาะ ห้วย คันได้ 50 ขึ้นไปแล้วมันก็ถือว่าโอเคได้ แต่นี่มันก็ยังได้ 7-8 พัน รายขายา ขายกขายาออกแล้วได้หั่นพี่น้อง ทุกอย่างนะ ให้นางได้แน่ ห้วย ข้อยแฮงก็นอนคิดอยู่ โอ้ย กูสิได้ทุนคืนบ่ เฮ็ดไปนี่ เฮ็ดเทื่อแรกก็คือสิเฮ็ดให้หลาบแท้ ก็คิดอยู่ มันถือว่ามันได้ส่ำนี้กันเนาะ ดีใจแล้วพี่น้อง จังใด๋ก็ขอบบุญขอบคุณเด้อพี่น้องเด้อ กำลังใจเลี้ยงต่อ ต่อค่ะ ถอยบ่ถอยแล้วค่ะ ยังไงก็เลี้ยงต่อ อย่างน้อยก็เราก็ได้ขี้มาใส่นาเนาะพี่น้องเอ้ย ได้ฝุ่นใส่นา ใส่ข้าวก็งาม ยังไงก็สู้ๆ ยังไงก็ขอบบุญขอบคุณเด้อ FC พี่น้องเบิดทุกๆ คนที่คอยให้กำลังใจ สองผัวเมียหาอยู่หากินเนาะพี่น้อง ขอบใจหลายๆ ยังไงก็ขอบคุณหลายๆ เราก็จะสู้ๆ ค่ะ ตามคลิปหน้าแล้วกันพี่น้อง มื้อนี้ก็ซุ่มแซวกันอยู่ในเฮือนนี่แหละ บ่าวเอื้อเพิ่นสิเฮ็ดยำกินอยู่เนาะ เอาก็ตามคลิปหน้า เดี๋ยวเจสซี่สิขึ้นไปรับยายนีอยู่ปากซองจักหน่อยนี่ โทรถามแล้วกัน เพราะว่าเพิ่นขี่สายทางลงมาแต่สะหวันเนาะ ไปแล้วค่ะ สวัสดีค่ะ